ফ্যামিলি পার্টির প্রিপারেশন পার্ট 2। আজকে এই যে দেখরা রাপিং শাপিং চলের, এত গিফট শিফট রাপিং করলাম, দেখতা পাররা এত সুন্দর কইরা। প্রায় 3 দিন 4 দিন এই গিফটগুলা আমি রাপিং করলাম আমার বঞ্জিরে লইয়া, বঞ্জিয়ে কিছু রাইটিং বাইটিং কররা। এই তো দেখউক্কা, মাশাআল্লাহ, খুব সুন্দর অইছে। তো এই ব্লগটা যদি আপনারা মনোযোগ সহকারে দেখইন, তাহলে বালা পাইবা আশা করি। তো চলউক্কা, পুরা ভিডিওটা দেখতে থাকউক্কা। ফ্যামিলি পার্টির প্রিপারেশন চলের, আমার বঞ্জিয়ে একটা ক্যানভাস বানাইরা। এই তো the Hussain family party, মাশাআল্লাহ, খুব সুন্দর। এত সুন্দর কইরা আমার বঞ্জি আর্ট করতা পারইন, এত ছোট বঞ্জি এত সুন্দর কইরা আর্ট করতে পারে যে আমি নিজেই জানি না। আর এদিকে লাইক কোন টেবুলো কিতা রাখবা না রাখবা এগুলা একটু ড্র করা। এই তো দেখউক্কা, ড্রটা লাগে তো পুরা পারফেক্ট প্রফেশনাল আর্টিস্টার লাখানি। আর বেডর মাঝে আমার ছোট পিচ্চি পিচ্চি বঞ্জিরে লইয়া ইবাইদি করা, এই দেখউক্কা, মাশাআল্লাহ। আর এদিকে ওই দেখরানি সব বাজার লইয়া একবারে মাটিত রাখা অইছে যে আমার লাগি বার সাইড, আমি কোন সময় আইমু আর তাইন তাইনর লাগি আমি হেল্প করমু। হাই এভরিওয়ান, আসসালামু আলাইকুম। সকল কিতা খবর, বালা আছইন নি? আলহামদুলিল্লাহ, আমি অনেক অনেক বালা আছি। আজকে আবারও আপনার সাথে একটা ভিডিও লই আইলাম, বালা লাগবো আশা করি। তো আজকে আমি সেকেন্ড ভিডিও আপনার সাথে শেয়ার করাম। হুসেন ফ্যামিলি পার্টি একটা আমরার চলের, তো একটার লাগি প্রিপারেশন আমরা করা লাগে। তো লাস্ট একটা ভিডিও দেখাইছি আপনারারে যে শপিং, তো আজকে দেখাইমু কিতা কিতা শপিং করলাম আর কিতা কিতা লাইক আমরা ডেকোরেশনর লাগি অ্যারেঞ্জ করছি, ওগুলা দেখাইমু। তো যেবা যারা দেখইন কমেন্ট করবা, আশা করি আমি বালা পাইমু, এনজয় করমু। লাস্ট 3 দিন আমার মেজো আফুর ঘরো আমরা তিনো চাইরো বইনাইন গিয়া থাকছি, এনজয় করছি, শপিং করছি। এই পার্টির লাগি কিছু শপিং কইরা আনছি, ওগুলা আপনার সাথে লইয়া বইছি, দেখরানি। এখন এগুলা কিছু রাপিং শাপিং করমু, আর আরো কিছু ভিডিও শেয়ার করমু আপনার সাথে, বালা লাগবো। আর এগুলাত হেল্প করবা আমার বঞ্জিন আছইন আমার লগে, ছোট বড় লাগাইয়া তিনজনে আমার সাথে হেল্প করবা। আমি শপিং লইয়া বইছি, এখন আমি পুরা মাঝখানোর মাঝে বাজার লইয়া বইছি। কে কিতা নিবা, 10 পাউন্ড 20 পাউন্ড কইরা থইছি, আও আইয়া লইয়া যাও, যার যেটা বালা লাগে। তো সর্বপ্রথম আমি একটা সুন্দর একটা জিনিস দেখাইলাই, যেহেতু আমি কুকিং করি আমার এই চ্যানেলর মাঝে, তো আপনারা কইবা এগু কই থাকি আনছি, তো এর লাগি কই দেখাইলাই, কারণ খালি কমেন্ট পাই আমি, তো এর লাগি দেখাইরাম আপনারারে। তো এটা হচ্ছে দুইটা হান্ডি, ফ্রম আমরা বার্মিংহাম থাকি আনছি। এটা গুজরাটি হান্ডি, সব শপর মাঝে পাইতা নায়। তো তারারে যদি অর্ডার করা হয়, তাহলে তারা আইনা দিবা। আর এমনি শপর মাঝে এটা সামটাইম মিলে ডিসপ্লে, আর নাইলে তারা থয় না। তো ওগুলা আমরা বার্মিংহাম থাকি আনছি। আমার যে এনে হান্ডি তো আমি রান্না করি, আপনারা দেখইন, তো সবগুলা হান্ডি কিন্তু আমার বার্মিংহামর, আর কিছু কিছু আছে আমার লন্ডনর। তো ওগুলাও আইছে গিফট। তো আমি দামও কইলাই, একটার দাম হইছে 18 পাউন্ড, একটু হইছে 15 পাউন্ড। একটার মাঝে চাইরটা চিকেন রান্না করতা পারবা, একটার মাঝে two and half chicken রান্না করতা পারবা, আলু দি, মাছ দি, গোয়াল মাছ যদি রান্ধা হয়, হাফ গোয়াল রান্ধতা পারবা, আর চিতলও হাফ পারবা। আর একটার মাঝে ইলিশা একটা যে সুন্দর হইয়া মজার হইব। তো এই তো হান্ডি দেখাইলাম, আর আরো কিছু দেখাইলাই। আমরার কিছু দামান অকল আইবা, আমার বঞ্জিন্তর দুলাভাই অকল আইবা, তো কিছু সোনার মালা আনছি তিনটা। আমার দুলাভাই অকলর লাগি আমি আনছি না, কারণ এরা তো লাস্ট ভিডিওতে দেখছইন অত গিফটটা, একজনর দিকে সকল গিফট হয়ে গেছে, তো এরার লাগি আমি আনছি না। আনতে গেল কই, তিনটা আনলাম না নি? ও আচ্ছা, দুইটা, আমার মিস্টেক হইছে। আর গেট ধরার লাগি রূপার হার একছা আনছি, একছা দিয়া মেবি আরো কিছু আমরা ডিজাইন টাজাইন করমু। তো ওই ছিল আজকে আমরার শপিং। আর এটার মাঝে আরো আছে রাপিং টাপিং করার। আর তো জারা থাকি কিছু ব্যাগ আনছি, আর বার্মিংহামর সকল কাপড় চোপড়, প্লাস জায়নামাজ ওগুলো আনছি, এগুলা দেখাইমু ইনশাআল্লাহ আপনারারে। তো চলুক্কা এখন একটু শুরু করিলাই আর থুড়া থুড়া দেখাইমু আমি পুরা ভিডিও, যে পুরা ডিটেলসে আপনার সাথে শেয়ার করতে পারলাম না, কারণ অনেক বড় ভিডিও অই যায়, আর বেশি লম্বা ভিডিও তো স্কিপ অই যায় না নি, এর কারণে বেশি দেখানি যাইতো না। তো আগে এগুলা সুন্দর কইরা বাইন্ড কইরা রাখিলাই ড্রেস অকল, তারপরে আপনার সাথে শেয়ার করমু। তো বাজার দেখাইলাম, এখন আরো কিছু রইয়া গেছে যে গিফটর লাগি আমরা কাপড়গুলা আনছি। এই তো দেখাইরাম একটা একটা কইরা প্রত্যেকটা সেলোয়ার কামিজ আপনার সাথে শেয়ার করমু, জাস্ট খালি উপর সাইড। আর এগুলা আমি কোন শপ থাকি আনছি, কোনান থাকি আনছি, ডিটেলস দিতাম আমি, একটারও কথা আমার মনো নাই, কারণ Birmingham Stafford road A থাকি জেড পর্যন্ত যতটা শপ আছে প্রত্যেকটা শপর মাঝে গিয়া আমরা মুকুট দিছি, গিয়া দেখছি, সাইজ পাইলে আনছি, আর না পাইলে বারই আইছি। আর এগুলা ওই যে একটা শপ আছে, ও খালি ওই ড্রেসর শপর নাম কইতে পারমু, জারা জংশন একটা শপ আছে, তারা দুইটা ব্রাঞ্চ আছে স্টাফোর্ড রোড, ওখান থাকি আনছি। আর প্রত্যেকটা ড্রেস আমরা লাইক দুইটা তিনটা কইরা আর পাইতা নায়, একো শপো একোটাউ কইরা ওলান আমরা লইছি আর কি, যে সেকেন্ড আর ই পিস আর পাইতা নায়, ওলান করি আর কি। তো এগুলা কিলান অইছে অবশ্যই আমারে কমেন্টর মাধ্যমে জানাইবা। আর এই যে দেখরা জায়নমাজ, এই জায়নমাজগুলা আপনারা কভিন্ট্রি রোড যুদিন যাইন আমসনো, তাইলে পাইবা। আর আমসনর কভিন্ট্রি রোডো যে জায়নমাজ আছে, তারা শেলফর মাঝে একবারে কম দাম থাকি লাগাইয়া বেশ দামর, বেশ বালা কোয়ালিটির জায়নমাজ আছে। তো এগুলা একটু এক্সপেন্সিভ, আমরা দেখিয়া লইছি। তো সাথে ম্যাচিং করিয়া তকি আর লাইক তসবি। আর এই যে জায়নমাজ, এইটা আমার খালাম্মার লাগি লওয়া অইছে। তো এইটা ওই সমান শপ থাকি, আমসন থাকি লওয়া অইছে। এইটার কোয়ালিটি, এইটার প্রাইস অ্যান্ড কিতা কইমু, very very nice and like আর কি খুবই কমফোর্টেবল একটা জায়নমাজ। তো একটা ওই একটু এক্সপেন্সিভ আছে, যদি চাইন কমেন্ট করবা, তে আমি কমেন্টর মাধ্যমে আপনার সাথে শেয়ার করমু এগুলার দাম। এই তিনোটা জায়নমাজর দাম আমি শেয়ার করমু আপনার সাথে কমেন্টর মাধ্যমে, যদি চাইন আর কি কমেন্ট করইন যেন। তো এগুলা আমরা গিফটর লাগি আনা অইছে। তো কই একটু মুরব্বি তারারে এই রকমর সফট দিলে তারা বইয়া কমফোর্টেবল ফিল করিয়া নমাজ পড়বা, আল্লাহর কাছে দোয়া করবা সবাইর লাগি। ছোট মোটো ফ্যামিলি পার্টির লাগি অত গ্যাদারিং, এবলা বইনজিন্তর বিয়া লাগলে আর ফুরিন্তর বিয়া লাগলে কিতা অইবো এক আল্লায় তো জানইন। নায় নি বেটি? Yes. হ্যাঁ? Yes, yes. Yes. Nice. কতটা লাগে? রং করি লাইছি। তো এইভাবে সবটিন আমরা রাপিং করিয়া রিবন লাগাইমু। এই দেখউক্কা কতটা আছে আরো, আর এই তো আরো রইয়া গেছে। সবটিন এক এক কইরা সবটিন করিলাই, তারপরে দেখাইরাম। আর এইদিকে জারার কয়টা ব্যাগ আমি রাপিং করিয়া নিরাম। মাটির মাঝে বইছি একবারে লাস্টে দি, আর আমার জানে মানে না, প্রায় রাইত 3টা অই গেছে। তো রাপিং লাইক আমি 2 দিনে করছি, প্রায় লাইক কতটা কইমু, 20-25টা কেতাকে আমি 2 দিনে করছি। আর ইতা তো বুঝরা আছো, আস্তে আস্তে করার লাগে, বেশি ফাস্টে করলে আবার কাগজ ছিঁড়ি যায়, কত ঝামেলা। যারা রাপিং করইন তারাই আসলে বুঝতা পারবা। আমার বইনজিন্তে তো কইরা, ইয়া, আপনে লইয়া বই থাকতা আছলা একটা শপ খালি রাপিং করবার লাগি। তো এই তো দেখউক্কা, মাশাআল্লাহ, প্রত্যেকটা ডিফারেন্ট ডিফারেন্ট ডিজাইনে আমি রাপিং কইরা নিলাম। সাথে আমার বইনজিরে কইরাম, যার যে একটা তুমি লেখিয়া লেখিয়া আর ডাইরেক্ট ব্যাগর মাঝে হারাইলাও, তা অইলে আর কুনু মেসড আপ অইতো নায়। তো পয়লা আমরা লাইক ওলান ইনিশিয়াল দিয়া দিয়া লাইক HS আকে যার নামর পয়লা অক্ষর লেখি লেখি রাখিলাইছলাম, পরে ব্যাগর মাঝে এই ঢুকাই ঢুকাইয়া। আর সেফ জাগার মাঝে থইছি আর কি। কই বাদে বেশি মানুষ ঘরো অইবা আর নষ্ট অই যাইবো, ছিরা যাইবোগি। আর এগুলা আমার বইনতরে লইয়া করছি, আমার আফু তো কুন্তই করতা পারছইন না, এত এত শরীর খারাপ নানি। তারপরেও কিছু আছইন আমরার লগে লগে, কই একবারে যে আত পা উঠাইয়া বই থাকলে আরো বেশি অসুবিধা অইবো কোমরর মাঝে। সবাই দোয়া করবা আমার আফুর লাগি। আর এই তো দেখউক্কা, একটা একটা করিয়া আমি এই রাপিংগুলা কইরা নিছি। আশা করি আপনারার কাছে ভালা লাগছে। আর আমারে যদি হায়ার করতা চাইন, অবশ্যই কইবা আগে, আমারে কইলিবা, লাইক, 1 উইক আগে, তো আমি গিয়া আপনারার সাথে এইগুলা আমি রাপিং কইরা দিয়া আইতাম পারমু। তো এই দেখউক্কা, আবারও জায়নামাজ দেখাইরাম, কই দেখিলাউক্কা, খুবই বড় আর সুন্দর, অনেক অনেক থিক। আর ভিতরে কিন্তু এক ধরনর ফোম আছে। আবার এই কাভারটা কিন্তু আপনারা খুলিয়া ধইতা পারবা ফোমরে আলাদা করিয়া। এমন সুন্দর করিয়া তারা কিতা জিপর লাখানি দেওয়া আছে, যাতে উপরর কাভারটা ধোয়া যায় করি। মাশাআল্লাহ, খুবই সুন্দর। আমি মনে মনে ভাবছি কি নেক্সট টাইম আমার লাগিও একটা এইরকমর জায়নামাজ লইমু। আল্লায় যদি তৌফিক দেইন, আর চেষ্টা করমু লওয়ার লাগি। খুবই ভালা লাগছে আমার কাছে। আর মনে মনে আমি ভাবরাম কই আমার আম্মা যদি একদিন আইন ইংল্যান্ডো আমরার কাছে, তে আমার আম্মারে ওরকমর আমি একটা জায়নামাজ আনিয়া দিমু। আমার দেখিয়া খুবই ভালা লাগছে, আপনারা কমেন্টর মাধ্যমে জানাইবা। তো এই ভিডিওটা শুধু রাপিং শাপিংর ভিডিও, প্রিপারেশনর ভিডিও, আরও রইয়া গেছে, আরও নেক্সট একটা আরও এক্সাইটেড ভিডিও আছে, অবশ্যই আপনার সাথে শেয়ার করমু। পুরা ভিডিওটা দেখবা। আজকে এই ভিডিওতে যারা যারা দেখছইন, কালকের ভিডিওটা দেখার লাগি অবশ্যই ওয়েট করবা। এখানে আমার ব্লগটা শেষ করিলাই, অনেকটা দেখাইলাম। আর পুরা ভিডিওটা কী রকমর অইছে অবশ্যই কমেন্টর মাধ্যমে জানাইবা। আর প্লিজ আপনারারে আবারও কইরাম, নোটিফিকেশন বেলটা অল করি রাখবা প্লিজ। আবারও চেক কইরা দেখবা আমারে সাবস্ক্রাইব করছইন নি, notification bell on করি রাখছইন নি। আজকে এই পর্যন্ত, আসসালামু আলাইকুম, আল্লাহ হাফেজ।